안녕하세요. 여기는 이제 저희 명절을 보내러 왔는데 이게 저희 부모님 집이에요. 이제 부모님 집인데 이제 오면은 저희 부모님 집 난방 시설이 그걸로 되어 있어요. 장작 보일러. 그렇다 보니까 도시 생활에서 느낄 수 없는 그렇죠, 이런 고구마 밥을 구워 먹을 수 있는 환경이 아주 그냥 최적화되어 있어요. 그래서 이게 부모님이 이게 농사를 짓기 때문에 여기 샤인머스켓, 그지? 자, 구워보자. 아, 불 많네. 아, 참. 불이 없다고 사기쳤어. 요거를 이제 꺼내야 되는 거잖아, 그지? 자, 카메라에 비춰. 우와. 오씨, 저 안으로 들어가 버리는데 제가. 그 원집이기면 돼. 올리면 돼? 그냥 얹어. 그래? 어차피 뚜껑 닫을 거잖아. 그러니까. 아유. 나란히 했거든. 씨, 촌에 와서 이걸 먹는다고 밤이랑 고구마를 다 사왔더라고. 이게 낙이라고. 고양이 있어, 미나. 아, 그래. 고양이 겁나 귀여워. 소리는 나는데 어디냐? 그러니까. 조명 없나? 자, 맛있게 익어라. 군밤하고 고구마들아. 여기는 그죠, 저희 부모님이 농사를 샤인머스켓 포도밭입니다. 아우 추워. 지금 여기서 이번에 농사를 지어서 거의 뭐 한 일주일에 한 번 걸로 택배로 보내주셔갖고 뭐 거의 뭐 샤인머스켓을 그냥 사료처럼 먹듯이 먹었어요. 지금 어떻게 보면 그저 농사를 짓고 계신 부모님을 둔 덕인데 아우, 김포도를 다 따서 여기에 그름을 해놔서 아우 똥냄새. 이걸로 해서 조심해 아빠. 네. 자, 벌레? 그러면 같이 이렇게 해갖고 일단 완전, 뭐 터져. 완전 다 파묻어 놨지? 아우 맛있겠다. 왜 제 이름 얘기하는데? 몰라. 자, 굽시다 또. 자, 저희 아들입니다. 신기해? 뭐가 신기해? 안 먹어? 네? 안 먹어? 와, 완전 수검댕이가 돼버렸어. 괜찮은데? 괜찮아? 아니, 까봐. 아니 괜찮아. 우와, 엄마 밥맛은 어때? 아니 손이 맛있- 좀 부러져서. 맛있어. 맛있어? 이게 바로 겉바속촉이라는 건가? 영지, 근데 이게 밖에서 숯불을 꺼내서 하면 감이 있는데 응. 이게 너무 있다 보니까 맞아, 감이 안 없어. 안 해봐. 그렇지. 우와. 타긴 탔는데 괜찮아. 괜찮아. 아니 비주얼 안에 안 나왔어. 탔어. 아 뜨거워. 아, 야, 영지야, 니께 좋다. 우와. 야, 영희 니께 진짜다. 야, 그래, 그 비주얼 나온다. 안 뜨거워? 아, 고구마가 잘 다 이렇게 익었다고 하면 얼마나 좋았을까. 아빠 이것 봐. 우와, 야, 고구마 맛있겠다. 그래, 엄마 거, 야, 밤 한 2개랑 고구마 하나, 예쁜 거 하나 갖다 줘. 먹고 일어나면 주게.
우리가 다 먹으면 일어나면 먹어야지. 그치. 아마 우리 죽을 수도 있어. 우리가 다 먹으면. 나도 먹어. 내가 찍어줄게. 응. 파도 터치. 영재야. 아닌데. 아, 우리 영재 유튜브 자세가 나오는 것 같아. 데리고 다니면서 아빠랑 있잖아. 학교 때려치우고 있잖아. 학교 때려치우고 아빠랑 그냥 이거 산에 맛있겠다, 들어가자 어때? 싫어. 먹어봐 왜? 요만. 아 이거 조회수 잘 나오면 생각해볼게. 조회수 잘 나오면 여러분 들으셨죠? 조회수 만. 조용히 해. 시작한 지 얼마 안 되었고 얼마 안 돼. 응. 열심히 해야 돼. 이건 쓰진 않았는데 탔다. 영재야. 응. 아빠가 왜 유튜브 시작했는지 아냐? 홍보하려고? 맞아. 홍보하려고 맞아. 그렇고. 홍보하기 위해서 시작한 거야. 와, 잘 익었지. 우와. 맛을 보겠어. 진짜 맛있다. 오. 맛있어. 공주밤이라 그랬잖아 이거. 응. 진짜 맛있어. 공주밤이면 공주들이 많이 먹나? 에이씨 재미있거든. 진짜 재미있거든. 아 진짜 아직 개그 진짜. 아들하고 아빠하고 척척 맞네. 케미가 잘 맞지 영재라. 이제 고구마 까볼게. 와 이거 잘 익었지? 어. 우와 진짜 이거 비주얼이 이 정도 우와. 나와야지. 짱 예쁘다. 그지? 우와 이렇게나 태워서. 망고 같다. 이거 망고. 봐 이거 비주얼 나오잖아 진짜. 응. 다른 거 다 자르고 요거만 싹 나오게끔. 작은 거 얼굴치기. 아. 이거 봐 이거 봐 비주얼이 얼마나 좋아. 우와. 우와. 오소영이 마누라가 이런 걸 하고 싶대. 아. 와서 손이 오면 꼭 이런 거를 구워 먹고 내려가려 그래. 맞지 맞지. 망고 같은데 망고. 아유. 아 근데 진짜 밤 돈상가 갔다야 다 태워서. 에이 이렇게 하는 게 재밌는 거지 원래. 계면이 있지. 못 음 먹지. 맛있다. 진짜 진짜 맛있어. 과일 먹는 거 같네 과일. 그래 진짜 맛있습니다. 봐봐. 우와. 너무 들이대지 말고. 어때 영재? 학교 접고 유튜브의 길로 진행하는 게 어때? 안 돼. 왜 안 돼? 남들보다 빨리 가야 돼 영재야. 학교 졸업 끝나고 다 하고 하면 영재 있잖아. 맞아 안 돼. 늦는 거야. 그래도 안 돼. 맞아. 그래도 안 돼. 여기 수검댕이들이 아주 그냥 가득하는구만. 야 그런 얘기하면 안 돼. 잘 익었다고 해야 돼. 어쨌든 잘 익었다. 다 탔는 걸 못 잘익어. 엄마 그렇게 다 탔는 걸 지수하면 못 안 돼. 잘익어. 아니야 원래 정도껏 쳐야지. 응. 아이 아니, 원래 이런 것도 재밌단 말이야 아빠. 영재가 좀 안 해 그지? 어차피 다 탄 게 눈에 보이는데 그지? 원래 성공할 줄 알고 했는데 실패하는 것도 원래 유튜브 각이라고. 성공해도 유튜브 각이고 실패해도 유튜브 각이고. 에? 맛있다. 와 이건 진짜 맛있다 고구마. 꽃핀 거 같네. 아 요거 이렇게 요거 아유 먹을게. 생밥으로 까먹었던 맛이나 있지. 아니야 원래 이런 건 구워 먹어야 되는 거야. 뭐 아니야. 아니야. 야 이거 단백질 있다. 벌거지 이게. 이렇게 셔 고구마가? 어? 나 독감 걸리면서 입맛도 사라졌어? 고구마가 씹이. 야 벌레가 이게 너무 많이 입주해 있는데. 여기 벌레 한 마리 있고. 왜? 못해 그럼 또 여기 벌레 한 마리 있고. 이거 다 세대다 다 세상에 세대. 이거 봐. 엄마 것도 남겨줘야 돼요. 여기 또 있어. 우와. 땄다고. 여러분. 아니 무슨 밤 한 톨에 저걸 꾼다고 부엌에 들어가서 얼마나 뭐 도선도선 이야기했어요. 여기 다주택자라 여기. 다주택자 아니고 이게 다세대 벌레가 3마리나 입주했어. 있긴 있는데. 아 이건 벌레가 왜 이렇게 많아? 벌거지 어디 있어? 이거 봐 여기 벌레 한 마리 있지? 응. 여기 한 마리 있지? 벌거지라? 그리고 여기 아이고 있어. 치아뿌려구만. 그 벌거지 있는 밤을 뭐하러 사왔어 그래? 있는지 없는지 몰랐지. 아니다 우리 그 방 까는데도
그 그렇게 많이 나오더라고. 쪽밤이야. 응? 쪽밤. 쪽밤? 이게 원래 이건 있었고 버릴까봐. 쪽밤이 뭐야? 이딱 하면 응. 밤이 뽀뽀하는 방. 두 개인데 아, 이런 식으로 있는 건 쪽밤이라 부르거든. 신기하고. 근데 이쪽에 벌레가 다세되고 이쪽이 이건 좀 나은 거. 없는 것 같아 벌레가 그나마. 그렇구만. 그렇지. 왜냐면 분리가 되어 있었잖아. 응. 아이씨 이게도 벌레 있네. 으악. 단백질 봐. 별거지. 단백질이 이러. 왜다 빠진 걸 뭐. 아니야. 이게 나름대로 추억이야, 그지, 영재야? 추억이라고 해줘. 추억이네. 아 이쪽에도 벌레 있어. 추억이 아니라 흑역사가 될 것 같은데. 흑역사. 에이씨. 그래도 이건 조금 달다. 다탄 건 자, 따라. 먹어봐. 야 그걸로 있잖아. 엄마 얼굴에 올려가서. 얻어맞아. 이거 맞아? 야 너네 엄마 이미지가 왜 이러냐? 맞아 죽어. 아까 영재가 이거 우리 고구마 꺼내면서 야 이거 다 탔다 어떡하냐 했더니 큰일 났다 우리 엄마한테 맞아 죽겠다. 이미지가 왜 이래? 아, 놀리면 괜찮지. 아니 엄마는 오히려 놀릴 수도 있어. 그래? 따따 이러면서. 그렇게 쿨하다고? 마눌 아니야 니 거는 아니야 어디서 이상한 소리 듣고 그래. 충격받았어. 아니야 니 거는 안 탄 거 있잖아. 이씨 뭐야 완전. 그래갖고 오갖고 쏘를 한다야. 이것대. 솔직히 망했어? 너무 많이 태웠다. 괜찮아. 야, 니 거 있네 괜찮은 거. 엄마 이것보다 낫다. 생각보다 밤이 맛있지 않더라. 생밥 맛있었잖아. 생밥은 되게 맛있는데 그래. 보니까 태워서 그래. 아니야. 그리고 벌거지가 많아. 일단 먹어. 밤이? 응. 심한 거 아니야? 밤 원래 별로 많아. 이 영상을 어떻게 살리나? 망. 이 영상은 망했어. 완전 존망인데. 엉망이야. 떠 그냥. 어? 그래도 웃음은 많이 주겠지. 영재가 출연료 달래. 우리 아들 너무 빠꼼하던데 저거. 야 너 뭐 진짜 잘 먹는다. 뒤에 손 대야지 손 이렇게. 아 이렇게? 아 이 뭐야? 해야 돼. 이렇게. 야 너 먹방해라. 김치랑 먹으면 더 맛있겠지. 그냥 먹어. 못 참지. 먹방 제대로 하신다. 망한 거 살리기 위해서. 망한 거 살려야지. 망한 거를 마누라 살리고 있어 지금. 와 짱이야. 아 좋습니다. 이거 어디 있어? 이거. 뭐야? 어디 있대? 제수 씨 망한 거 소영이 살리고 있어. 김치가 떠놓고. 진짜 맛있게 살리고 있어. 근데 너 위가 적잖아. 아주 제대로 살았어. 그쵸? 오늘따라 꽤 먹네. 다 먹었다. 고구마 하나 먹고 있잖아. 나가 떨어질 줄 알았거든. 2개 먹었고요. 2개나 먹었어. 그러니까. 아 큰일 해주셨어. 김치를 처음부터 먹었어야지. 그러니까. 괜찮아. 아 이제 데이터 용량 거의 꽉 찼다. 자 즐거운 명절 모두 즐겁게 보내시고 고생 많으셨습니다. 안녕.